약지상들이 사용하던 상형 문자인데요. 반컵, 4분의 1컵, 8분의 1컵을 뜻했죠. 게다가 여기 있는 상형 문자들을 다시 조합하면 뭐가 되는지 한번 보십시오. 이건 여기다 놓고, 또 이건 여기에, 또 이건 여기에, 마지막으로 이걸 여기에 갖다 놓으면 호루스의 눈 모양이 됩니다. 호루스는 고대 이집트의 빛의 신입니다. 혹시 어디서 많이 본 것 같다면 오늘날 처방전을 뜻하는 상징인 R자이기 때문입니다. 맞죠? 고대 이집트의 약지상들은 모두 질병뿐만 아니라 작은 상처에도 처방전을 썼습니다. 예를 들어 5,000년 전에 살던 누군가 팔에 상처를 입고 의사를 찾아갔는데 꿰맬 정도로 심각한 상처가 아니라면 고대 약지상은 먼저 상처에 고기 덩어리를 얹어줄 것입니다. 이집트의 의사들은 인간의 신체뿐만 아니라 마음과 정신, 영혼까지 다루었습니다. 이건 역시 현대의학에서 갑자기 등장한 것은 아닙니다. 최근까지 현대의학은 인간의 신체를 마치 기계처럼 다루었습니다. 말하자면 인간의 몸을 기계의 일부로 보는 것이었습니다. 1960년대 현대의학은 인간의 정신을 중요하게 여기기 시작했고 정신과 육체가 하나라는 생각으로 이어졌습니다. 예를 들어 플라시보 효과라는 것이 있는데 설탕으로 만든 약이라도 환자가 그 약의 효능을 믿으면 약을 먹은 뒤 효과가 나타난다는 것이죠. 인간의 정신이 질병 치료에 효과가 있다는 증거는 많이 있습니다. No longer were these thought of as separate parts of oneself, but intimately interacting with each other as a whole human being, mind affecting body, body affecting mind. It's been learned that to treat one without the other is not to treat the whole person and not to provide the most effective treatment possible to help a person. 정신과 육체를 하나로 보는 건 역시 전혀 새로운 것이 아닙니다. 고대 이집트인들 역시 이 문제를 심각하게 고민했죠. 5,000년 전 고대 의사들은 동시에 사제들이었습니다. 에버스 파피루스에 고대 이집트 의사들이 사제도 겸했다는 사실이 기록되어 있습니다. 사제 겸 의사인 이들은 의사일 때 약을 써서 환자의 육체를 치료했고 사제일 땐 주술이나 종교를 이용해서 환자의 정신과 영혼을 치유했습니다. For the Egyptians, when someone got ill, other than from an obvious injury, it was as if some evil spirit had caused it. And what is effective against evil spirits? Not prescriptions, not honey, not fresh meat, magic. 5,000년 전 이집트의 의사 겸 사제들은 인간의 정신과 영혼이 심장에 있다고 믿었습니다. 고대 이집트인들에겐 심장이 우리 몸의 중심이었습니다. The Egyptians believed that everything that you were, your personality, your actions, how you felt, all came from your heart, not your brain. Now, that doesn't mean that the doctors didn't know what the brain was for. They know that if you were hit on the head on one side, the other side of your body didn't work, so they knew the brain performed a function. However, they did believe that emotion and feeling and your personality was centered in the heart rather than the brain. 오늘날에도 우리는 정신적, 감정적 문제를 묘사할 때 가슴이 아프다는 말을 씁니다. 그리고 감정적인 문제가 생겼을 때 대부분의 미국인들은 제일 먼저 목사나 신부 혹은 랍비를 찾고 그 다음에 정신과나 심리센터에서 심리학자나 정신과 의사의 도움을 받는다고 합니다. 예를 들어 정신이나 감정에 문제가 있는 환자였다면 먼저 그 환자는 신전으로 가서 하룻밤을 묵으라는 처방을 받았습니다. 캄캄한 신전 안에서 하룻밤을 혼자 보내는 것이었는데 진짜 혼자는 아니었습니다. 신전에서 하룻밤을 보내는 것은 현대 정신분석 요법의 선구적인 방법입니다. 이것은
이집트 의학의 아버지 임호텝의 시대까지 거슬러 올라갑니다. 죽은 후 임호텝은 신으로 추앙됐습니다. 이집트인들은 환자가 신전에서 하룻밤을 묵는 동안 임호텝의 영혼이 환자의 정신 속에 몇 가지 단서가 되는 꿈을 넣어준다고 믿었죠. 그리고 다음날 아침에 의사 겸 사제가 고대 프로이드처럼 환자의 꿈을 분석했습니다. Ancient dream incubation was the precursor to our current use of dream interpretation and understanding the self as a whole, to better integrate parts of the self and to achieve self-actualization and self-realization today. 의사들에게 신체 어느 부분에 인간의 영혼과 의식이 존재하는지 물으면 대부분 어깨를 으쓱할 겁니다. 현대의학으로는 알 수 없으니까요. 오랫동안 관심이 없었다고 하는 것이 정확할 것입니다. 그러나 오늘날 서양의학은 고대 이집트의 의술을 따라잡기 시작했습니다. 고대 의사 겸 사제들처럼 현대 의사들도 환자의 몸과 마음을 함께 치료하기 시작했죠. 지금까지 마이클 길리언이었습니다. 다음 시간까지 안녕히 계십시오.